సో అడల్ట్ వ్యాక్సినేషన్ అంటే ఎవరికి అది ఎక్కువ అవసరమయ్యే అవకాశం ఉంటుంది అంటే ఎవరికైతే కిడ్నీ డిసీజ్ ఉంటుందో, లివర్ డిసీజ్ ఉంటుందో, హార్ట్ డిసీజ్ ఉంటుందో, ఆర్ లంగ్ డిసీజ్ ఉంటుందో, క్రానిక్ లంగ్ డిసీజ్ ఉంటుందో, అంటే ఎలర్జీ కానీ, ఆస్తమా కానీ, సిఓపిడి కానీ, ఐఎల్డి ఇంటర్స్టిషియల్ లంగ్ డిసీజ్ కానీ, రెగ్యులర్ ఎలర్జిక్ బ్రాంకైటిస్ కానీ, ఇవన్నీ ఉన్న వాళ్ళల్లో వాళ్ళకేంటంటే ఛాన్స్ ఆఫ్ ఇన్ఫెక్షన్ ఎక్కువగా ఉంటుంది. అందుకని వీళ్ళల్లో వ్యాక్సినేషన్ వేసుకోవడం అనేది కంపల్సరీ. వీళ్ళతో పాటు ఎవరికైతే ఏజ్ మోర్ దెన్ 60 years ఉంటుందో, వాళ్ళకి ఏం ప్రాబ్లం లేకపోయినా కూడా వ్యాక్సినేషన్ కంపల్సరీగా వేయించుకోవాలి. సో ఎందుకు మనం వ్యాక్సినేషన్ వేయించుకోవాలి అంటే, ఈ నేను చెప్పిన గ్రూప్ ఆఫ్ పాపులేషన్స్ అనేవాళ్ళు మనకి నార్మల్ పాపులేషన్ కన్నా వాళ్ళకి కొన్ని స్పెసిఫిక్ ఇన్ఫెక్షన్స్ వచ్చే రిస్క్ చాలా ఎక్కువ ఉంటుంది. సో అది వేయించుకోవటం వల్ల ఈ ఇన్ఫెక్షన్ రాకుండా మిమ్మల్ని మీరు ప్రివెంట్ చేసుకోవచ్చు.